హాయ్ ఫ్రెండ్స్, ఈరోజు మీ అందరికీను అల్లం మురబ్బా చూపించబోతున్నాను. దాన్ని ఎలా తయారు చేసుకోవాలంటే, ముందుగా అల్లాన్ని బాగా కడుక్కొని ఇలా చిన్నగా మ్యాష్ చేసుకున్న తర్వాత మిక్సీ చేయాలి. మిక్సీ చేసి పక్కన పెట్టుకొని ఒక బౌల్లోని బెల్లం వేసుకొని కొంచెం వాటర్ యాడ్ చేసుకొని ఇలా బాగా బెల్లం కరిగే వరకు ఉంచాలి. తర్వాత మిక్స్ చేసుకున్న అల్లం పేస్ట్ మొత్తం కూడాను ఈ బెల్లం కరిగిన పాకంలోకి వేసుకొని బాగా కలుపుకోవాలి. నెక్స్ట్ ఒక పళ్ళానికి నెయ్యి రాసి పక్కన పెట్టుకొని కొంచెం ఉడికి దగ్గర పడ్డాక ఆ అల్లం ఒక్క పేస్ట్ని కూడా కంచంలో వేసుకొని ఇలాగా చిన్న చిన్న స్క్వేర్ బాక్స్లో కట్ చేసుకుంటే మనకి అల్లం మురబ్బా అనేది రెడీ అయిపోతుందండి. ఇదేంటి కోల్డ్ అండ్ కఫ్కి బాగా ఉపయోగపడుతుంది. చిన్నపిల్లలకి సిరప్ కంట మనకి కఫ్ కోసం ఇది యూస్ చేసినట్లయితే చాలా తొందరగా తగ్గుతుందండి. మీ అందరికీ ఈ వీడియో నచ్చినట్లయితే ప్లీజ్ లైక్, సబ్స్క్రైబ్ మై ఛానల్. థ్యాంక్ యూ ఫ్రెండ్స్.